ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ވަރަށް ރީތި ވާހަކައެއް، އާދެ، އަންވަރު ވާހަކަ. މި ވާހަކަ ދިވެހި ބަހަށް ތަރްޖަމާ ކުރައްވާފައިވަނީ އަލްއުސްތާޛުލް މަރްޙޫމް އިބްރާހިމް ޝިހާބު. އާދެ، ވާހަކަ ފަށައިގެން ކުރިއަށް ގެންދާނަން. ބޮޑު ފަޓާހެއް ގޮވިއަޑު ކަހަލަ އަޑެއް އިވުމާއެކު ރީތިކޮށް ދުވަމުން އައި މޮޓަރު ހުއްޓިއްޖެ. ރޭގަނޑުގެ 10 ޖެހިއިރެއް. އެންމެ ފިނި މޫސުމެއް. ހިމޭންކަން ވެރިވެގެންވާ މަގެކޭ. ބިރުގަންނަ ފަދަ ދުނިޔެއެކޭ. ވަރަށް ރީތި ޒުވާނަކު އެ މޮޓަރުން ފައިބައިފިއޭ. އޭނާގެ އުމުރުން ވާނީ 20އަކަށް 25އަކަށް އަހަރެއް. ލައިގެން ހުރީ އިނގިރޭސި ހެދުމެކޭ. ހިނިތުންވެފައިވާ މޫނެކޭ. އިސްކޮޅު ދިގެއް. ވިދިވިދާ ހުރި ދޮން ކުލައެކޭ. ލޮލުގެ ކަޅިރަވައިގެ ކުލަ ކަޅެއް. އޭނާގެ ރީތި އަދި ޖާޒިބިއްޔަތުން ފުރިފައިވާ ކޯތާފަތް މައްޗަށް މަޑުމަޑު ފިނިފެންމާ ކުލައެއް ވެރިވެފައިވޭ. ތުންފަތް ވަރަށް ވެސް ރަތެއް. ކަނާތްފަރާތުގެ ކޮލުގައި ކަޅުތިލައެއް ޖަހާފައިވޭ. ހަށިގަނޑުގެ ގުނަންތަކުގެ ރީތިކަމާ އިސްކޮޅާ ރޫފަ އެޅިގެންވާ ވަރުން މީހުން ހަސަދަވެރިވާހާވެސް ވޭ. ހަރަކާތްތަކުން ފިރިހެން ދުޅާކަން ފާޅުވޭ. ސިފަތަކުން އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރުމާ، ކެރުމާ، މާތްކަމަކީ އޭނާއަށް ވަރަށް ބޮޑަށް ލިބިފައިވާ އެއްޗެއްކަން އަންގައޭ. ތެދެކޭ. ފިޠުރަތުގެ ދީލަތިކަން އަންވަރަށް ދީފައިވަނީ ވަރަށްވެސް އަސަރުގަދަ ރީތިކަމެކޭ. އަދި ޖާޒިބިއްޔަތުން ފުރިގެންވާ ސިފަތަކެއްމެ. ލޯބީގެ ދުނިޔޭގައި ޖޫލިއަސް ސީޒަރ ފަދައިން އަހަރެން އައިމޭ އަދި ދުށީމޭ އަދި ފަތަޙަ ކުރީމޭ އޭނާއަށް ދަޢުވާ ކުރެވިދާނެ. މި ޖެހުނީ އަނެއް މުސީބާތް. ކާރުގެ ފުރޮޅު މުޅިން އާކަމުގައި ހީކޮށްގެން ހުރިނަމަވެސް، ދުނިޔޭގެ އެހެން ކަންތަކެކޭވެސް އެއްގޮތަށް ކެހި މިދިނީ އެންމެ ނުދޭނޭ ހީވި ކަންތައްތަކުގަ. ބޮމްބޭއަށް ދިޔުމުގެ ޚިޔާލު ކުރުމަކީވެސް މިހާރު މޮޔަކަމެއް. މިހާރު ދެން ފިކުރު ކުރަންވީ މި ނާމާން ހިސާބުގަނޑުގަ ފިނި މޫސުމުގެ މިއޮއް ދިގު ރޭ ކަޑައްތު ކުރާނެ ގޮތަކާ މެދު. މި މަގުގެ ތަންކޮޅެއް ދުރުން ހިސާބެއްގެ އަލިކަމެއް ފެންނަން އެބަހުއްޓޭ. އަންވަރުގެ ހިތުގައި އެދިމާއަށް ދިޔުން ރަނގަޅުވާނޭ ކަމުގައި ގަސްތުކޮށް، އަދި މޮޓަރު މަގުގެ އެއްފަރާތެއްގައި ހުރި ބޮޑު ގަހެއްގެ ދަށަށް ޖައްސާލާ، ޓޯޗް ހިފައިގެން އެ ފެންނަ އަލިކަމާ ދިމާއަށް ހިނގައިގެންފިއޭ. އުއްމީދުން ފުރިފައިވާ ހިތަކައިގެންނޭ. ކުޑަ ތަންކޮޅަކަށް ދިޔަތަނާ އެދިމާއަށް އަންނަ މީހަކާ ބައްދަލުވެއްޖެ. އެމީހަކު މުޅި ގައިގައި ރަޖާ އޮޅާފައި ހުރި ގޮތުން މޫނު ފެންނަނީވެސް ހަމަ ކިރިޔާއޭ. އޭ ބޭބެ، ބޭބެ، އެ އަލިކަމެއް ފެންނަނީ އެ ކޮން ތަނެއްތަ؟ އެއީ މާތަރާނު. މާތަރާނުތަ؟ އެއީ އިބްރާހިމްގެ ރަށް. ވަރަށް ރަނގަޅު. އަހަރެން ސީދާ ދާނީ އޭނާ ގެޔަށް. އެކަމަކު މުޅި އެ ރަށުގައި ވަނީ ޠާޣޫނު ފެތުރިފަ. އެތަނަށް ދުރުވަން ވާނީ ކިހިނަކުންތޯ؟ ޠާޣޫނެއް؟ ލައްބަ، ޠާޣޫނެއް. އަދި އެއީ ގަދަފަދަ ޠާޣޫނެއް. މުޅި ރަށް ހުސްވެއްޖެ. ދުވާލެއްގެ މައްޗަށް 50ހާ 100ހާ ދެމެދަށް މަރުވަމުން އެބަދޭ. މީސްތަކުން ގެދޮރު ދޫކޮށް ދުވެ ފިލާ. އެއީ މިހާރު ރަށެއް ނޫން، ގަބުރުސްތާނެއް. އަޅުގަނޑުގެ ބަސް އައްސަވާ، އެތަނަށް ނުދުރުވޭ. އަހަރެން މިހުރީ ގަސްތުކޮށް ނިންމައިގެން. ވީމާ، ދެން ހަމަ ކޮންމެ ގޮތަކުން ވެސް ދާނަން. މަރަކީ ދިރިއުޅުމުގައި އެންމެ ފަހަރަކު އަންނަ އެއްޗެއް. އެތައް ފަހަރަކު ނޫން. އަދި އެކަމަށް ވަނީ ވަގުތު ކަނޑައެޅި ނިމިވެސްފަ. އެކަމަކު ބައެއް މީހުން އޭގެ ކުރީގައި އެތައް ފަހަރަކު މަރުވެދޭ. އަޅުގަނޑު މި ނަންގަންނަ އެއްޗެއް މި ނަންގަންނަނީ ކަލާޔަށް ހެޔޮއެދިގެން. ދުރުވުމާ ނުދުރުވުމުގެ އިޚްތިޔާރު ވަނީ ފުރިހަމަ ލިބިގެން. ބޭބެ ތިޔަ ދިން އެކުވެރި ނަސޭހަތަށް ޝުކުރު އަދާކުރަން. މިހެން ބުނެފައި އަންވަރު ކުރިއަށް ހިނގައިގެންފިއޭ. ޝަހަރު ވަނީ ބައިމޭލެއްހާ ހިސާބުގައޭ. އެކަމަކު އެއީ ރަށެއް ހެއްޔޭ؟ ނަސޭހަތްތެރިވި މީހާ ދެންމެގައި ބުނިފަދައިން ނުލާހިކު ބޮޑު ނާމާން ގަބުރުސްތާނެކޭ. ހަތަރު ފަރާތަށް ވެރިވެފައިވަނީ އަޖާއިބެއްފަދަ ބިރުވެރި ހަމަހިމޭން ކަމެކޭ. މަގުމަތީގެ ތަންތަންކޮޅުގައި ސަރުކާރުން ޖަހާފައިވާ ބައްތިތައް ދިއްލި ހުރުމުގެ މަސައްކަތްކޮށްކޮށް ހުއްޓޭ. އެ މަސައްކަތުން މަގުމައްޗަށާ ކައިރީގައިވާ ފާރުތަކަށް އަލިކަން ރައްދުކުރުމުގެ ބަދަލުގައި ބޮޑަށް ކާމިޔާބުވެފައިވަނީ ބިރުވެރި ހިތް ހަލާކުވާ ފަދަ ވައްތަރު ވައްތަރުގެ ހިޔަނިތައް ދެއްކުމުގައި. ބަލާލި ކޮންމެ ފަރާތެއްގައިވާ ގޭގޭގެ ދޮރުތައް ވަނީ ލެއްޕިފައި. މި ހިމޭންކަމުގެ ތެރޭގައި އޭނާގެ ފައިވާނުގެ އަޑު ނޫން އެހެން އެއްވެސް އަޑެއް އަންވަރަކަށް ނުއިވޭ. ނަމަވެސް ބައެއްފަހަރަށް ދުރުން ހޭރޭ ކުއްތާތަކުގެ އަޑުތައް މި ހިމޭންކަން ފޫ އަޅުވާލައި. އަދި ބައެއްފަހަރަށް ކޮންމެވެސް ހިތާމަވެރި އަންހެނެއްގެ ރުއިމުގެ އަޑު ޖައްވުގެ ތެރެއަށް ފެތުރިގެން ގޮސް އަހާ މީހުންގެ ހީބިހި ނަގައިގަންނަ ގޮތްވޭ. ބައެއްފަހަރަށް ކޮންމެވެސް މައްޔިތަކު ގޮވައިގެންދާ ބައެއްގެ މަޒްހަބީ ކިޔެވުންތަކުގެ އަޑުން އެންމެ ހިތްގަދަ މީހުންގެ ހިތްވެސް ތެޅިގަންނަ ފަދައޭ. އަންވަރަކީ ޠަބީޢީ ގޮތުން ވަރަށްވެސް ހިތްވަރުގަދަ ޒުވާނެކޭ. އެކަމަކު މި ބިރުވެރި މާހައުލް އޭނާގެ ހިތަށާ ނާރުތަކަށްވެސް އަސަރު ނުކޮށެއް ނުހުއްޓޭ. އެހެންނަމަވެސް ޚިޔާލުތަކާ ހަނގުރާމަ ކުރަމުން އިބްރާހިމްގެ ގޭގެ މަގު ހޯދަމުން އޭނާ ހިނގަމުން ދިޔައީ ކުރިއަށޭ. މިހެން ގޮސް އިބްރާހިމްގެ ގޭގެ ދޮރާއްޓާ ހަމަޔަށް ހިނގައްޖެ. ގޮސް ބަލާލިއިރު ބަކަރި ފުޅަލިގަނޑު ވަނީ ލައްޕާލާފައި. ނަމަވެސް ތަޅުލާފައެއް ނޫނޭ. އަންވަރު އެތަން މިތަނަށް ނަޒަރު ހިންގާލިއިރު އެއްވެސް ފުރާނައެއް ނުފެނުނެ. އޭނާ މަޑުމަޑުން ފުޅަލިގަނޑު ކޮއްޕާލައިފިއޭ. ބިރުގަންނަ ކަހަލަ އަޑެއް އިވިފައި އެ ހުޅުވިގެން ހިނގައްޖެ. ދެން އެތެރެއަށް ވަދެ ބަލާލިއިރުވެސް ހިމޭންކަމާ އަނދިރިކަން ނޫނީ ނެތެ. އަންވަރު އޭނާގެ ޓޯޗުން އެތަން މިތަނަށް އަލިކޮށްލިއިރު، ކުރިމަތީގައިވާ ކުޑަކުޑަ ބަގީޗާއާ ފެންނަން ހުރި ކޮޓަރިތައް އޭގެ ހާލު ދުލުން ދުވެ ރައްކާވާށޭ، މިތާނގާ ޠާޢޫންގެ މައްޔިތުން ފިޔަވާ ދިރިތިބީންނަކަށް ޖާގައެއް ނެތޭ ބުނާ ކަހަލައޭ. އަންވަރު ދެފަހަރަކު ގޮވާލިއެ. އެކަމަކު އޭނާގެ އަޑު ހިނދުކޮޅެއް ވަންދެން ފަޒާގައި ހުރުމަށްފަހު ޣައިބުވެއްޖެ. މާތް ކަލާކޯ، އަހަރެން މިއައީ ކޮންފަދަ ތަނަކަށް؟ އެއްވެސް މީހަކު ފެންނާކަށް ނެތް. އެކަމަކު ދެން ދާނީވެސް ވަކި ކޮންތާކަށް؟ ބަގީޗާ ކަޑައްތުކޮށް އޭނާ ފެންޑާއަށް އަރައްޖެ. އަދި ޓޯޗުގެ އަލިން ކަން ހުރި ނެތްގޮތް ބަލާލުމުން ބައެއް ދޮރުފަތް ހުރީ ނުލެއްޕި ހަމައެކަނި ކައިރިކޮށްލެވިފައިކަން ވެސް އެނގިއްޖެ. މިކަމުގެ ސަބަބުން ވީ އަޖާއިބު ވަކިން ބޮޑެ. ނަމަވެސް ހިތްވަރުކޮށްފައި ބޮޑުކޮޓަރީގެ ދޮރުފަތް ހުޅުވާލައިފި. ހުޅުވުނުއިރު އެ ކޮޓަރިވެސް ވަނީ ހުހަށެ. ނަމަވެސް ކުރިމަތީގައިވާ ކޮޓަރީގެ ދޮރުގެ ބިއްލޫރިތަކުގެ ތެރެއިން ކުޑަކުޑަ އަލިކަންފުޅެއް އޭނާއަށް ފެނިއްޖެ. ދެން އޭނާ ކުރިއަށް ދިޔުމެއް ނެތި ހުއްޓިއްޖެ. އަދި ކޮންމެވެސް އަޑެއް އިވޭތޯ ވިސްނަން ފަށައިފި. މިހެން ހުއްޓާ ކުއްލިއަކަށް އަޖާއިބެއް ފަދަ އަޑެއް އޭނާގެ ކަންފަތުގައި އައިސް ޖެހިއްޖެ. ވޭނުން ފުރިގެންވާ ބިރުވެރި ތުރުތުރު އަޅައަޅާ ހުރި އެކަނިވެރި އަޑެކެ. އަންވަރުގެ ހިތް ތެޅެން ފަށައިފިއެ. އޭނާގެ ބުރަކަށްޓަށް ފިނިކަމެއް ވެރިވެގެންފިއެ. ހިރިލަން ވެސް ނޭނގިފައި އޭނާ ހުރިތާ ހުރެއްޖެ. އަދި ހިތާ ހިތާ ބުނެލިއެ. އެވާނީ ކޮންމެވެސް ހިތާމަވެރި އަޑަކަށް. އަނެއްކާ ޠާޢޫނުގެ ބަލިވެ ހާލެއް ނެތިފައި މީހަކު ދޫކޮށްލާފައި ނާއުއްމީދުވެގެން ނުވަތަ ބިރުން އޭނާ ގާތްމީހުން ފިލާ ރައްކާވީކީ ނޫންބާ؟ އެކަމަކު އެހެނެއް ނޫން. އެ އިވުނު އަޑަކީ އެއްގޮތަކަށް ވެސް ދިރިހުރި މީހެއްގެ އަޑަކާ ވައްތަރެއް ނޫން. ފަހަރެއްގަ ޠާޢޫނުން މަރުވެފައި މައްޔިތެއްގެ ރޫޙު ކަފުން ނުކުރެވިގެން އެކަނިވެރިކަމުގެ މައްޗަށް ރޮއެ ޝަކުވާ ކުރަނީވެސް ކަންނޭނގެ. މި ބިރުވެރި ޚިޔާލު އައުމާއެކު އޭނާއަށް ހީވީ ހީބިހިގަނޑެއް ނަގައިގެން ހެންނެ. އޭނާ ހިތަށް އަރޭ. ދެން ކުރާނީވެސް ކީއްބާ؟ ކުރިއަށް ދާނީބާ؟ ނޫނީ އެނބުރި ރައްކާވާނީބާ؟ މިހެން ހިތަށް އެރިތަނާ އަނެއްކާވެސް އެ ވޭނުން ފުރިގެންވާ ތުރުތުރު އަޅައަޅާ ހުރި އަޑު އިވިއްޖެ. އަންވަރުގެ ހިތުގެ ވިންދު އަވަސްވެގެންފިއެ. އަނގަ ހުޅުވިފައި ދެލޯ ބޮޑުވެފައިވާ ހާލު ދޮރުގެ ބިއްލޫރިން ރައްދުކޮށްކޮށް ހުރި އަލިކަމަށް ބަލަހައްޓައިގެން ހުއްޓާ ނާރުތަކުގެ ލޭ ގަނޑުގަންނަވާލާ ފަދަ ނާމާން އަޑަކުން ބޭރުން ބަކަމޫނެއް ގޮވައިގެންފިއެ. އޭނާއަށް ހީވީ ދުވާށޭ ދުވާށޭ އޭތި ގޮވާހެންނެ. ކުއްލިއަކަށް ތިން ހަތަރު ފިޔަވަޅު ފަހަށް ސޮއްސާލައިފިއެ. އޭނާގެ ނިއްކުރިން ދާތައް އޮހެން ފަށައިފިއެ. މުޅި ހަޔާތުގައިވެސް އަދި މިފަދަ ބިރަކާ އޭނާ ކުރިމައްޗެއް ނުލޭ. މިހާލުގައި ވަނިކޮށް ތިންވަނަ ފަހަރަށް އަނެއްކާވެސް އެއްކަލަ އަޑު އިވިއްޖެ. އަންވަރުގެ ހިތަށް ކުއްލިއަކަށް ވަން ބިރުވެރިކަމަކުން އޭނާ ދުއްވައިގެންފިއެ. ފައިވަނީ ތުރުތުރު އަޅާފައެ. މާނޭވާލައިފައެ. ކަރުތެރެ ހިކިފައެ. ދުވަމުން ގޮސް ބަކަރި ފުޅަލިގަނޑު ފަހަނައަޅާ މަގުމައްޗަށް ނުކުމެ ބައްތީގެ ކައިރިއަށް ހުއްޓިއްޖެ. އަދި ބިރުވެރި ލޮލަކުން އޭނާގެ ކަޅު ދިގު ހިޔަންޏަށް ބަލަން ފަށައިފިއެ. އަދި އޭނާގެ ޚިޔާލުގައިވާ މައްޔިތާގެ ފުރާނަ އަނެއްކާ ފަހަތަކުން ނާދޭތޯ ދޮރާއްޓާ ދިމާއަށް ބަލާވެސް ލިއެ. އެކަމަކު އޭނާއަކަށް އެއްވެސް އެއްޗެއް ނުފެނުނެ. ރޭގަނޑުގެ ފިނި ވައިރޯޅި އަންވަރުގެ ހޫނުވެފައިވާ ނިއްކުރިއަށް ޖެހުމުން ހިއްލާފައިވާ ދަލުގެ ފިނިކަމާ އެކުވެގެން ހިތަށާ ސިކުނޑިއަށް ބާވަތެއްގެ ހަމަޖެހުމެއް ލިބިއްޖެ. އަދި އޭނާ ވިސްނާން ފެށިއެ. އަނެއްކާ އަހަންނަށް މިކުރީ ކޮންފަދަ ވިޔާނުދާ ކަމެއްބާ؟ ދުވެ މި ރައްކާވީ ބިރުން. ކޯންޗެއް ދެކެ ބިރުގަންނަ؟ މަރު ދެކެ. ހަމަ ދެންމެގަ މަގުމަތިން ދިމާވި ބޭބެ ގާތުގަ މަރު އަންނަނީ އެއްފަހަރުއޭ އަހަރެން ބުނީ ކޮންފަދަ ބޮޑު ބޮޑާ ކަމަކާ އެކުގަ. އަހަރެން ބުނި ބަސް އަހަރެން މައްޗަށް މިހާ އަވަހަށް ތެދުވާނެކަން އެނގޭނީވެސް ކިހިނެއް؟ މަރަށް ފިލަން ދުވުމަކީ ކޮންފަދަ މޮޔަކަމެއް؟ ދަގަނޑުން ނުވަތަ ލޮއެން ހަދާފައިވާ ވަރުގަދަ ކިއްލާތަކުގަ އަހަރުމެން ތިބިކަމުގަ ވިޔަސް މަރުގެ ވަކިތަކުން ސަލާމަތެއް ނުވެވޭނެ. ވީއިރު މަރަށް ފިލަން ދުވުމަކީ ހަމައެކަނި ފިނޑިކަމަކީއެއް ނޫން. އަދިކީ މޮޔަވެސް ކަމެއް. އަހަންނަކީ ދުވަހަކުވެސް ދިރިހުރި މީހަކު ދެކެވެސް ބިރުގަން މީހެއް ނޫން. އަދި މަރުވެފައިވާ މީހުން ދެކެ ގަންނަންވީ ކޮން ބިރެއް؟ އަދި އަހަރެންނަށް އިވުނު އަޑަކީ މައްޔިތެއްގެ އަޑު ކަމުގަ ވާނީވެސް ކިހިނެއް؟ މަރުވެފައިވާ އެއްވެސް އެއްޗަކީ ވާހަކަ ދައްކާ އަޑުނެރޭނެ ތަކެއްޗެއް ނޫންކަން ޔަގީން. އެއީ ހަމައެކަނި އަހަރެންގެ ފިނޑިކަމުގެ ނަތީޖާއެއް ގޮތުން ހީވި ހީވުމެއްގެ ކެއްސެއް. ޝައްކެއް ނެތް. އެ އިވުނު އަޑެއް ވާނީ ތޯއޫންގެ ސަބަބުން ހާލެއް ނެތިފައިވާ ނިކަމެތި ކޮންމެވެސް އަންހެނެއްގެ އަޑު ކަމަށް. މިވަގުތު އަހަރެން އަހަރެންގެ މައްޗަށް ވެރިވެފައިވާ ބިރުގެ ސަބަބުން ދުވެ ފިލައިފިނަމަ، މުޅި އުމުރު ދުވަހަށްވެސް އެ ކުށް އަމިއްލަ ނަފްސަށް މަށަށް މާފެއް ނުކުރެވޭނެ. އަހަރެން އެހީވިނަމަ، އެމީހަކު ގަދަވެއްޖައިސް ކަމުގެ ޚިޔާލު އަބަދަށް އުނދަގޫ ކުރާނެ. ނޫން، ނޫން. އެ ނިކަމެތި އަންހެނަކީ ކާކުތޯ އަހަރެން ބަލަންވާނެ. އޭނައަށް ކޮންމެވެސް އެހީވެވުމަކީ އެކަށީގެންވާ ކަމެއް. އަންވަރުގެ ޚިޔާލުތައް އޭނާގެ ހިތުގަ ހަމަ އުފެދުމާއެކު، އަންވަރުގެ ޠަބީޢީ ހިތްވަރުގަދަކަން އެނބުރި އަތުވެއްޖެ. އިންސާނީ ހަމްދަރްދީގެ މަތިވެރި ޝުޢޫރުތައް އޭނާގެ މައްޗަށް ވެރިވެއްޖެ. އަދި ނުހަނު ހަމަޖެހިގެން ހުރުމާއެކު، އިބްރާހިމްގެ ގެޔަށް އަނެއްކާވެސް އޭނާ ވަދެއްޖެ. އަދި އެ ކޮޓަރީގެ ބިއްލޫރި ދޮރުން އަލިކަން ރައްދުކޮށްކޮށް ހުރި ކޮޓަރީގެ ދޮރު ހުޅުވާލައިފި. ކުރިމަތީގައި ވަނީ ކުޑަކުޑަ މޭޒެއްގެ މަތީގައި ބަހައްޓާފައި ހުރި ކުޑަވަރެއްގެ ބައްތިއެކޭ. ކޮޓަރިއަކީ މިޒުމާނުގެ ފަރުނީޗަރުން އާރާސްތުކޮށްފައިވާ ކޮޓަރިއެކޭ. އެއްފަރާތެއްގައި ވަރަށް ރީތި އެނދެއް ހުއްޓެ. އެ އެނދުގެ މައްޗަށް އެއްލިފައި ވަނީ 18 ނުވަތަ 19 އަހަރަށްވުރެ ހަމަ ގައިމުވެސް އުމުރުން ދޮށިނުވާނޭ އަންހެން ކުއްޖެކޭ. އެ ކުއްޖެއްގެ މޫނުމަތި ވަނީ މިލާ މޯޅިވެފައޭ. ދެލޯ ނުހަނު ރަތްވެފައޭ. އޭނާގެ ތުނިތުނި ތުންފަތް ވަނީ ހިކި އަވަދިވެފައޭ. އަދި ހިސާބަކަށް ކުނީގެ އަސަރު ވެސް ފެނޭ. އެ އަންހެން ކުއްޖަކު އޭނާގެ ދުލުން ތުންފަތް ތެތްކުރެވޭތޯ އިރުއިރުކޮޅުން މަސައްކަތް ކުރޭ. އަދި ބާލީހުގައި އެގޮތް މިގޮތަށް ބޯ ކޭއްތުމާއެކު ކުކުރަމުންދޭ. އޭނާގެ އިސްތަށިގަނޑު ވަނީ މުޅިން ރޫވިފައޭ. މި މަންޒަރު ފެނުމުން ހީވަނީ އާދެ، އެ ރޫޖެހިފައިވާ ދިގު އަދި ކަޅުކުލަގަދަ އިސްތަށިގަނޑުގެ ތެރެއިން އޭނާގެ މޯޅިވެފައިވާ މޫނު ފެންނައިރު ހީވަނީ އުދަރެހުގައިވާ ކަޅު ވިލާތައް އޮއްސެން ދިޔަ އިރު ވަށާލާފައިވާ ހެންނެ. އަދި އެ އިރުގެ ރަންކުލައިގެ ދޯދިތަކުން ވިލާތައް ވެސް ރަންވަމުންދާ ހެންނެ. ހައިރާންވެފައިވާ ހާލުގައި އިރުކޮޅެއް ވަންދެން އަންވަރު އެކުއްޖަކު ބަލަހައްޓައިގެން ހުރެއްޖެ. ދެން އެނދު ކައިރިއަށް ގޮސް އެ އަންހެން ކުއްޖާގެ ނިއްކުރީގައި އަތްލުމުން އޭނާއަށް ހީވީ އަނދައަނދާ ހުރި އަނގުރުތަކެއްގެ މަތީގައި އަތް ބޭއްވިހެންނެ. މާތްރަސްކަލާނގެ ސަލާމަތް ކުރައްވާށި. ކޮންފަދަ ގަދަ ހުމެއް؟ ފެންބޮވާފައިވަނީ ވެސް ހައިރާންވާ ފަދަ މިންވަރަކަށް ކަށަވަރު. މިފަދަ ނިކަމެތި ހާލެއްގެ މައްޗަށް މި ކުއްޖަކު ދޫކޮށްފަ ދުވެ ފިލާ ރައްކާވި ބަޔަކީ ކޮންފަދަ ހިތެއްނެތް އަދި ވަހުސީ ބައެއް. މޯޓަރު ޚަރާބުވުމާ މެދު އަހަރެން ހީކުރީ އެއީ ޖެހުނު މުސީބާތެއް ކަމުގަ. އެކަމަކު، ހަގީގަތުގަ އެކަންތައް މިވީ އަހަރެންގެ ކޮޅެއް ނެތްފަދަ ރަނގަޅު ނަސީބަކަށް. މި އެހީތެރިއެއް ނެތް ހާލު ޖެހިފައިވާ ކުއްޖާއަށް އެހީވުމުގެ ފުރުސަތު މި ލިބުނީ އެކަމުގެ ސަބަބުން. އެނދު ކައިރީގައި ހުރި ކުޑަ މޭޒެއްގެ މަތީގައި ދޯރަކާ ބިއްލޫރި ތައްޓެއް ހުއްޓެ. އަންވަރު އެ ތައްޓަށް ފެންއަޅައިގެން އަންހެން ކުއްޖާ ކުޑަކޮށް ބާލީސް މައްޗަށް ނެގުމަށްފަހު އޭނާއަށް ފެން ބޯން ދީފިއެ. އެ ކުއްޖަކު ވަރަށް އަވަސް އަވަހަށް ފެންފޮދު ބޯލައިފިމޭ. އަންވަރު އަނެއްކާވެސް އޭނާ ރީތިކޮށް ބާއްވައިފިއެ. އަދި މަގަތުން އިށީނދެ އިނދެގެން ނުހަނު ހަމްދަރްދީއާއެކު އެ އަންހެން ކުއްޖާގެ މޫނުމައްޗަށް އައިސްފައިވާ އިސްތަށިތައް ވަކިކޮށް ނިއްކުރީގެ ދެފަރާތަށް ރީތިކޮށް ބައިކުރަން ފަށައިފިއެ. އެ ކުއްޖަކު ނުލާހިކު ބިރުވެރި ނަޒަރަކުން އަންވަރާ ދިމާއަށް ބަލަހައްޓައިގެން އޮތެ. ފެންފޮދެއް ލިބުމުގެ ސަބަބުން ފެންނަ ފެނުމަށް ކުޑަ ހިމޭންކަމެއް އައިކަމަކު، އޭނާގެ ވިސްނުން ރަނގަޅު ނުވާކަމުގެ ސަބަބުން އަނގައިން ބުނެވޭނެ އެއްވެސް ގޮތެއް އެކުއްޖަކުގެ ނެތެ. ފިކުރު ބޮޑު ނުކުރައްވާ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ރަނގަޅުވެދާނެ. އަންވަރުގެ ދުލުން މި ބަސް ބޭރުކުރި ކަމުގައި ވިޔަސް، މި ރީތި ބައްތި ވަރަށް އަވަހަށް ނިވިދާނެ ކަމުގެ ޚިޔާލު އޭނާގެ ހިތަށް ވަނީ ކަށި ހަރާހަރައެ. މިހެނީ، މިފަދަ ނުރައްކާތެރި ބައްޔަކުން އަދި އެފަދަ ހާލަކަށް ގޮސްފައިވާ މީހަކު ސަލާމަތްވުމަކީ މުސްތަހީލު ކަމެކެ. މި ކޮޓަރީގައި ދިއްލިފައިވާ ބައްތި ބަލާލުމަށްފަހު އަންވަރުގެ ހިތަށް އެރިއެ. މި ބައްތި މިގޮތަށް ދިއްލިފަ ހުރުން އެއީ، އެ ދިއްލި އަދި ކޮންމެވެސް އެހެން މީހަކުވެސް ވާނެ ކަމުގެ ދަލީލެއް. އެފަދަ ހާލުގަ އޮވެގެން ބަލިވެ އޮތް ކުއްޖާއަށް މިކަންތައް ނުކުރެވޭނެކަން ޔަގީން. ވީއިރު މިގޭގަ މި އަންހެން ކުއްޖާ ފިޔަވާ އަދި ކޮންމެވެސް އެހެން މީހަކު ވާންވާނެ. މި ޚިޔާލު ހަމަ އައުމާއެކު އޭނާ ޓޯޗް ހިފައިގެން މުޅި ގޭތެރެ އަލިކޮށް ހޯދައިފި. ނަމަވެސް އެކަކުވެސް ނުފެނުނެ. މި ވާގޮތަކާ މެދު އޭނާ ވަކިން ބޮޑަށް ހައިރާން ވެއްޖެ. ކޮންމެވެސް މީހަކު ވާނެ. ނޫންނަމަ ބައްތި ދިއްލޭނީ ކިހިނެއް؟ އެކަމަކު އެމީހަކުވެސް މި ނިކަމެތި ކުއްޖާ ދޫކޮށްފަ ފިލީ ކަންނޭނގެ. އެމީހެއްގެ ހިތްވަރުވެސް އިންސާނީ ހަމްދަރްދީއާ އަތުގުޅާލުމަށް ތަން ނުދިނީ ކަންނޭނގެ. އަންވަރު އަނެއްކާވެސް އެނދުގެ ކައިރިއަށް އައިސް އެތާ ހުރި ސަރަންފީ ގޮނޑިއެއްގައި އިށީނދެއްޖެ. އަދި ދެން ކުރަންވީ ކަމަކާމެދު ވިސްނަން ފަށައިފި. މި ފިކުރުގެ ތެރެއިން އޭނާ ފެތިފައި އިންދާ ކޮންމެވެސް މީހެއްގެ ހިނގުމުގެ އަޑު މީނާއަށް އިވިއްޖެ. ކުއްލިއަކަށް އިސްއުފުލާ ބަލާލިއިރު އެއްއަތުން ޓުކުރިއެއް އަނެއްއަތުން ފުޅިއެއް ހިފައިގެން އަންނަ މުސްކުޅި އަންހެނަކު ގޭގެ ބޮޑުކޮޓަރި ތެރެއިން އަންނަތަން އަންވަރަށް ފެނިއްޖެ. އެމީހަކު އަޅާފައި ހުރި ހެދުމުން އެއީ ނޯކަރެއްކަން އެނގޭ. އެ މުސްކުޅިޔާ އޭނާގެ ޚިޔާލާތުގެ ތެރެއަށް ގެއްލިފައިވާ ވަރީ އަންވަރު އޭނާއަށް ފެނުނީ މި ކޮޓަރިއަށް އައިސް ވަނުމުންނެ. ހަމަ ފެނުމާއެކު ސިހިގެން ގޮސްފައި ދެފިޔަވަޅެއް ފަހަށް ސޮއްސާލިއެ. އެވަގުތު ކުއްލިއަކަށް އަންވަރު ތެދުވެ އޭނާގެ އޯގާވެރި އަދި ރީތި އަޑުން ބުންޏެ. މުސްކުޅިޔާ، ބިރު ނުގަނޭ. އަހަންނަކީ ހިލޭ މީހެއްމެ. އެކަމަކު، ކަލެޔަށް ވެސް އެހެން މީހަކަށް ވެސް ގެއްލުމެއް ދޭކަށް އައި މީހެއް ނޫން. އެކަމަކު، ކަލެއަކީ ކާކު؟ އަދި މިތަނަށް އައީވެސް ކިހިނެއް؟ އަހަރެން މޮޓަރުގަ ބުންބާއަށް ދަނިކޮށް މޮޓަރު ހަލާކުވީ. ދެން މަގުމައްޗަށް އެ ދޫކޮށްލާފަ އިބްރާހިމް ގެ ހޯދަމުން މިހާތަނަށް އައީ. އިބްރާހިމޭ؟ އާ، އިބްރާހިމް. މީ އިބްރާހިމް ގެއެއް ނޫންތަ؟ ނޫނޭ. އެކަމަކު، އިބްރާހިމް މަރުވެއްޖެ. މަރުވެއްޖެ؟ އިބްރާހިމް މަރުވީތަ؟ ކޮންއިރު ކީއްވެގެން ކިހިނެއް މަރުވީ؟ މަރުވީ އިހަށްދޫ ތޯއުންގެ ސަބަބުން. އޭނާ މަރުވުމަށްފަހު ކިޝޯރު ސޯތޯއަށް އޮށޯވެއްޖެ. އިބްރާހިމްގެ ބައްޕަ އަދި ކިޝޯރުގެ ބޮޑުބޭބެ ގަތްބިރުން މީނާ އަހަންނާ ހަވާލުކޮށްފަ ބުންބާއަށް ހިނގައްޖެ. މިފަދަ ނިކަމެތި ހާލަކަށް އޭނާ ކޮއްކޮ ގޮސްފަ ވަނިކޮށް ދުވެ ފިލައިގެން ދިޔައީތަ؟ އެއީ ކިހިނަކުން އެކަށީގެންވާ ކަމެއް؟ ތިޔަ ގޮތެއް ނޭނގެ. އެކަމަކު އެނގެނީ ވީ އެހެންކަން. އިބްރާހިމް ވެސް އެފަދަ ޅަ އުމުރެއްގަ މަރުވީތަ؟ އޯ، ހިތާމަހުރި. މުސްކުޅިއެއް ޒުވާނެއް ރަނގަޅު މީހެއް ނުލަފާ މީހެއް މަރެއް ވައްކެއް ނުކުރޭ. މިހެން ބުނެފަ އަންވަރު ކުރިންވެސް އިށީނދެ އިން ގޮނޑީގަ އިށީނދެއްޖެ. އަދި ފުން ޚިޔާލެއްގެ ތެރެއަށް ގެއްލިއްޖެ. މީނާގެ ހާލު ކިހިނެއްތަ؟ ކުރިއެކޭވެސް ހަމަ އެއްގޮތް. އަދި ބުނެބަލަ، ކަލޭ ތި އަންނަނީ ކޮންތާކުން؟ އަހަރެން ދިޔައީ މީނާގެ ބޭސް ބަލާ. ބަލިމީހުންތައް ބަލަން ޑޮކްޓަރު ގޮސް އުޅެފަ އައީ ވަރަށް ލަހުން. އެއާއެކު ބޭސް ބަލާ ގޮސް އޮތް މީހުންތައް ގިނަކަމުން ވެސް އެހާ ކަންބޮޑުވި. ކަލެއަކީ މިތަންގަނޑު މީހެއްހެނެއް ހިއެއްނުވޭ. ކަލޭގެ އަސްލު ރަށަކީ ކޮބާ؟ އަހަންނަކީ ލަކަނޫގެ މީހެއް. އަދި ކޮންމެވެސް ޒަމާނެއްގަ އުފާވެރި ދުނިޔެއެއްވެސް ދުށް މީހަކީ. އެކަމަކު އެންމެ ރަނގަޅު. މާތްކަލާނގެ ކިބައިން ޝުކުރު ހުރި. އަދު މިއިން ހާލު ކަލޭ ތިޔަ ދެކެނީ. އަހަރެން ފުރަތަމަ އައީ ކިޝޯރު ސުލްޠާނާއަށް ކިރުދިނުމަށްޓަކާ. އެއާ ގޮތަށް މިބައިމީހުންގެ ތެރޭގައި އިނދެވުނީ. މި އަންހެން ކުއްޖާ ދެކެ އަހަރެން ފުރާނައަށްވުރެވެސް ލޯބިވޭ. ޝައްކެއްވެސް ނެތް، ކަލެއަކީ ވަރަށްވެސް ވަފާތެރި އަންހެނަކީ. މިފަދަ ނުރައްކަލަކާ ތިޔަގޮތަށް ކުޅެލުމަކީ ފަސޭހަ ކަމެއް ނޫން. ކަލޭ ތިޔަ ކުރާ ގުރުބާނީގެ ހެޔޮ ޖަޒާ މާތްރަސްކަލާނގެ ދެއްވާށި. މިހެން ބުނުމުން އެ ދައިތަ ރޯން ފަށައިފި. އަދި ބުންޏެ. އަހަރެން ފުރާނަ ގޮސްގެންނަމަވެސް މި ދަރިފުޅު ސަލާމަތްވެއްޖެޔާ ވަރިހަމަ. ކިޝްވަރަށްޓަކާ އުފަލުން އަހަރެން ނޫފުލާނެ އެއްވެސް އުނދަގުލެއް ދުނިޔެއަކު ނެތް. ހޭ މާތް ރަސްކަލާކޯ، ހިތާމާގައިވާ އެންމެ އަޑުތައް އައްސަވާ ރަސްކަލާކޯ، އަޅުގަނޑުގެ ދަރިފުޅަށް ޝިފާއެއް ދެއްވާނދޭ. މިހެން ބުނެފަ އެ ދައިތަ އަނެއްކާވެސް ރޯން ފަށައިފި. އަންވަރުވެސް ފެންކަޅިވެއްޖެ. ހިނދުކޮޅަކަށްފަހު އަޑުގެ މައްޗަށް އޭނާގެ ބާރު ފޯރުވަމުން ބުންޏެ. މުސްކުޅިޔާ، ފިކުރު ބޮޑު ނުކުރޭ. މާތްރަސްކަލާނގެ ރުއްސެވިއްޔާ މީނާ ވަރަށް އަވަހަށް ރަނގަޅުވެދާނެ. މިއަށްވުރެ ދަރަށް ގޮސްފާ ތިބި މީހުން ރަނގަޅުވާތަން ވެސް އަހަރެން ދުށިން. އުއްމީދު ކަނޑާލަންވީ އެއްވެސް ސަބަބެއް ނުފެނޭ. މާތްކަލާނގެ ރަޙްމަތުން ފަހަރެއްގަވެސް އެދުން ކަނޑާލާކަށް ނުވާނެ. އެކަމަކު، ކަލޭ ތިޔަފަދަ ނުރައްކަލުގެ ތެރެއަށް ތިޔަ ވެއްޓިގަތީ ކީއްކުރަން؟ ކަލޭގެ ހަނދެއްފަދަ މޫނު އަންގައިދެނީ ތިޔައީ ކޮންމެވެސް މާތް ޚާންދާނެއްގެ އައްޔެއްކަން. އަހަރެންގެ ބަސް އަހާ، މި ސުންޕާ ރަށް ދޫކޮށްފަ އަވަހަށް ހިނގާދޭ. މިތާގަ އެންމެ މިނިޓެއްގެއިރުވެސް ކަލޭ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. ދޭ، ދޭ. އަހަރެންގެ ބަސް އަހާ، މިތަނުން އަވަހަށް ދޭ. ނޫނޭ ދައިތާ. ކޮންމެއަކަސް މިހުރީ އާދެވިފަ. ދެން އަހަރެން ހުއްޓަދީ. އަހަރެން ވެސް ކަލޭގެ ކިޝްވަރު ސުލްޠާނާގެ ހާލު ބަލާނީ. އެކަކަށްވުރެ ދޭއް ރަނގަޅުވާނެއްނު. ނޫނޭ ދަރިފުޅާ، ކަލޭގެ ދެފައިގަ ހިފާ ބުނަން. މިތާ އެއްގޮތަކަށް ވެސް ނުހުރެ އަވަހަށް ދޭ. ބަރުގެ އަނގަޔާ ހަވާލުވާނީ ކާކު ކޮން އިރަކު ކަމެއް ނޭނގެ. މުޅި ރަށުގަ އަނގަ ހުޅުވައިގެން އެއޮތް ދުވަނީ. އެކަމަކު ވެސް ބަނޑެއް ބޮޑެއް ނުވޭ. ތިހެންވިއްޔާ ކަލޭ ހަދާނެ ގޮތެއް ނިކަން ބުނެބަލަ. މިތާނގަ އިންނަނީތަ؟ އާ، މި ނަސީބެއް ނެތް އިންސާނާއަށް ދިރިހުރެ ވަކި ކުރާނީ ކީއް؟ އެންމެންވެސް ކޮންމެވެސް ދުވަހަކުން މަރުވާނެއްނު. ވީއިރު އަހަރެން ކިޝްވަރާއަށްޓަކާ ޖާނު ދުއްވާލިޔަސް ދިރިއުޅުން ބޭކާރުވީ ކަމަކަށް އަހަރެން ނުދެކެން. އެކަމަކު އެއްވެސް ކަމަކާ ނުލާ ކަލޭގެ ފުރާނަ ބިރުވެރިކަމުގެ ތެރެއަށް ވައްދަންވީ ކީއްކުރަން؟ ތިޔަ ބުނަނީ ވާ ތެދެއް. ނަމަވެސް، ކަލޭ އަންހެނަކު ކަމުގަ ވާހާލު ތިޔަފަދަ ހިތްވަރަކާ ހަމްދަރްދީ ދައްކާއިރު، އަހަރެން ފިރިހެނަކަށް ވެ ހުރެ މަރަށް ފިލަން ދުވާނެ ކިހިނަކުން؟ އެންމެ ރަނގަޅު. ދެން ދިގު ވާހަކަ ދެއްކުމަށް ބޭނުމެއް ނެތް. މީނައަށް އަވަހަށް ބޭސް ދަމާ ހިނގާ. މުސްކުޅިޔާއަށް ޖެހުނީ މަޖްބޫރުވެގެން ނަމަވެސް ވާހަކަ ހުއްޓާލުމަށެ. އަދި ބޭސް ދޭން ވީގޮތް ލިޔެފައިވާ ކަރުދާސްގަނޑު އަންވަރު އަތަށް ދީފިއެ. އަންވަރު ކިޝްވަރު ސުލްޠާނާ މަޑުމަޑުން ނަގާ އޭނާގެ ބޯ އަންވަރުގެ ކޮނޑުގަ ޖައްސާ ބޭންދުމަށްފަހު ބޭސް ދީފާ އަނެއްކާވެސް ބާއްވައިފިއެ. އަދި ކޯލާ ވައްޓަރުން ތުނި ފޮތިކޮޅެއް ތެއްމައިގެން ނިއްކުރީގަ އަޅަން ފަށައިފިއެ. މުޅި ރޭގަނޑުގެ ހަތަރުދަން ވަންދެން ގެއްލިފާ އޮތުމަށްފަހު، އިރުގެ އަލިކަން އޭގެ ދޯދިތައް ސިއްރު ސިއްރުން އެ ކޮޓަރީގެ ތެރެއަށް ފޮރުވި އިރުވެސް އަންވަރު އިނީ ކިޝްވަރު ސުލްޠާނާގެ މިލާފައިވާ މޫނާ ދިމާއަށް ކަޅި ހުއްޓާލައިގެންނެ. އުއްމީދާ ހިތާމަ އެކުލެވިފައިވާ ހާލެއްގައެ. ކިޝްވަރު ކުރިއެކޭވެސް އެއްފަދައިން ހޭނެތިފާ އޮތްގޮތަށް އެބައޮތެ. ކުރީގެ ހާދިސާތައް ހިނގި ރޭގެ ފަހު ދުވަހެއް. ބުމްބާގެ ވަރަށްވެސް ވަރުގަދަ އިމާރާތެއްގެ ބޮޑު ކޮޓަރީގެ ތެރޭގަ މިސްޓަރ ރަހީމް ބާއީ، ކިޝްވަރު ސުލްޠާނާގެ ބޮޑުބޭބެ އަދި އޭނާޔާ އޭނާގެ މުދާތަކުގެ ހަވާލުދާރު ވަރަށްވެސް ޒަމާނީ ހެދުމެއް ލައިގެން އޭނާގެ ސިއްރުވެރި ރަޙްމަތްތެރި ޝާޕިޓްޖީއާ ވާހަކަ ދައްކަން އިނެ. އަދި އޭނާގެ ހިނިތުންވުމުން ބުމްބާގެ ޖައްވު ޒީނަތްތެރިކަން އިތުރު ކުރެވޭތޯ ގަދަ މަސައްކަތް ކުރޭމެ. މިސްޓަރ ރަހީމް ބަހާއީގެ އުމުރަކީ ގާތްގަނޑަކަށް 55 ހާވަރެއް. އޭނާގެ ކުލަ ރީނދުލެއް. އިސްކޮޅު މެދުމިނެއް. ހެޔޮވަރަށްވުރެ ފަލައެއް. ކޭލު ބޯއްޓެއްހެން ހުރި ބޮލުގައިވާ އިސްތަށިތައް އެންމެ ވައްތަރީ އޫރުގެ އިސްތައްޓާއެއް. ވަރަށް އޮލަކޮށް އަންސޯރާ ކިރިމް އުނގުޅާލައިގެން ވެސް އިސްތަށިތައް ވަނީ ކިޔަމަން ނުވެފައެ. ނިއްކުރި ނުތަނަވަހެއް. ފުފިފައިވާ ދެލޮލެކެ. މާތްރަސްކަލާނގެ ދުނިޔޭގައިވާ ފުރާނަ ހުރި ކޮންމެ އެއްޗަކަށް ދެލޯ ދެއްވި ކަމުގައިވިޔަސް މިސްޓަރ ރަހީމް ބަހާއީއަށް ލިބިފައިވަނީ އެންމެ ލޮލެކެ. އެ ލިބުނު ލޮލުގެވެސް ފެނުމުގެ ބާރު ވަނީ ވަރަށް ކުޑަކޮށެ. އެކަމަކު ލޯ އޭނާއަށް ދެއްވުމުގައި ޤުދުރަތު ވީ ދަހިވެތިކަމުގެ ބަދަލު ފުރިހަމަކޮށްދެއްވާފައިވަނީ އަނގައިގެ ބޮޑުކަމުންނާ ދަތްތަކުގެ ދިގުކަމުންނެ. ޝައްކެއްވެސް ނެތެ. ވިޔަފާރީގައި ހީލަތާ މަކަރު ހެދުމުގެ ފަންނުގައި އޭނާއަކީ މުޅި ބުމްބާޔަށް އެއްވަނައެއް. އެކަމަކު އެކަންތައް ފިޔަވާ އޭނާޔާ އެހެނިހެން ޢިލްމުތަކާ ހުރި ތިމާގެ ކަމަކީ ރަނގަޅު ހިމާރަކާ ބުއްދިޔާ ހުރި ތިމާގެ ކަމެކެ. މިސްޓަރ ރަހީމް ބަހާއީގެ އިއުތިޤާދުގާ އޭނާގެ ތުނބުޅިޔަކީ ވަރަށްވެސް ޒަމާނީ ފެޝަންގެ ފަރަންސޭސް ގޮތަކަށް ކޮށްފާވާ ތުނބުޅިއެކޭ. އެކަމަކު އާއްމު ނަޒަރުގާ އަދި އެމީހުން ހީކުރާ ގޮތުގާ ވީގޮތަކީ ރަހީމް ބަހާއީ އެއްދުވަހަކު ބަނޑުފައިގަނެގެން ދިރިދިރި އިން ކުކުޅެއް ކާލީއޭ. ނަސީބު ދިމާކުރި ގޮތަކުން އޭގެ ފިނދުފަތް ރަހީމް ބަހާއީގެ އަނގާގެ ބޭރުގާ ހަރުލައްޖެ. މި ސިފަތަކުގެ ވެރިޔާގެ ތިން އަނބިން ވަނީ މަރުވެ ގޮސްފައޭ. އޭގެ ސަބަބަކީ އެއްވެސް އޮޅުމެއް ނެތި ރަހީމް ބަހާއީގެ ފިޠުރަތުގާވާ އަނިޔާވެރިކަމާ ކަމީނާ ކަމެއް. އެބޭކަނބަލުން ނިޔާވުމަށްފަހު ހަމައެކަނި މުސްކުޅި އާދަކާދަ ނިޔާކުރާތީ އެހެން ކާވެންޏެއް ކޮށްފިއޭ. މިފަހަރު އިން ކުއްޖާގެ އުމުރަކީ 15 އަހަރެއް. ސިފަޔާ އަޚްލާޤުވެސް ވަރަށް ރަނގަޅު ކުއްޖެއްމެ. އެކުއްޖެއްގެ މައިންބަފައިން ޚިޔާލުކުރީ ހަމައެކަނި ރަހީމް ބަހާއީ ގުނަމުން ގެންދާ ފައިސާތަކަށޭ. އެހެން އިބާރާތަކުން ދަންނަވަނީ ނަމަ، އެ މުސްކުޅި ބޭގަނޑުގެ ސިފަޔަކަށް، އަޚްލާގަކަށް، އުމުރަކަށް ބެލުމެއް ނެތި، އެބައިމީހުންގެ ތަޢުލީމް ޔާފްތަ އުފާ މިޒާޖެއްގެ ދަރިފުޅު ދެޔޯޔަކަށް ޤުރްބާން ކުރި ކަހަލައޭ. ވީމާ، އެ ނަސީބެއްނެތް އަންހެން ކުއްޖާ ރަހީމް ބަހާއީއާ ރައްޓިހިވެފާވަނީ، ކަތިލަން ދަމާ ބަނދެފާ އޮތް ބަކަރިއެއް ކަތިލާ މީހާޔާ ރައްޓިހިވާނެ ވަރަށޭ. ނުވަތަ މީދަލެއް ބޮޑު ބުޅަލަކާ ރައްޓިހިވާނެ ވަރަށޭ. މައިންބަފައިން ތިބީ އުފަލުންނޭ. ދަރިފުޅު ފައިސާވެރިޔަކާ ދެވުނު ކަމަށްޓަކައޭ. އަންހެން ކުއްޖާގެ ދެލޮލުން ކަރުނަ ނުހިކޭ. ދިރި ދުނިޔޭގާ އިންދާ ނަރަކާގެ ރަހަ ފެންނަ ކަމަށްޓަކައޭ. ރަހީމް ބަހާއީއާ މިސްޓަރ ޝާޕިރްޖީއާ ދެމެދުގާ ދެކެވެމުންދާ ވާހަކަ އަހާލިޔަސް، ރަހީމް ބަހާއީގެ ސިފަޔަކަށްވުރެ އުފާވެރިކަން ކުޑައެއް ނުވާނެ. މިހާހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ތިބޭފުޅުންނާ ވަކިވެލާނަން. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. އައްސަލާމު ޢަލައިކުމް.